ยงหาคงถาวร แล้วผูกท่านออกแล้วว่าสารจังว่าชาติใดชาติผ่านจังได้มาเอาพันกับต่อมันเลยนะสงสือว่าไปเจริญ โอละนอ เอาละ มาหุ้มกันเมื่อนี้ น้องพี่ใส่หญิงจังว่าหญิงใส่สาว บ่ขอน้องสูงสู่รวมได้แถวเป็นไทยเดินกันไปก่อนกลุ่มทั้งผู้น้องและผู้เฒ่าบ่ฮ้องเฒ่าบ่แห้งกัน พี่น้องบ่ให้ฟังจอยจอยสั่นสั่นเปเปว่ามาทำบุญ มาเวียนทุนเพศศรัทธาซอยกันถือความเชื่อใต้ดินเหนือเขาคงรู้วิธีเขียนตกแต่งฟังบ่บาดสั่นเพลงผมสิยกเหตุขอพ่อรู้เรื่องบุญ คำว่าบุญว่านั้นเปว่าเที่ยงหรือเตียนเด้อพี่น้อง บุญเป็นแดนความสุขหลีกบ่ให้ภัยหาย บุญนี่เป็นแดนแก้วนิรภัยข้ามดังกับผู้พักสงสารบ่มีความทุกข์ร้อนจอดนี้เรียกว่าบุญ บุญจะสำเร็จได้มาจากวัตถุสาม คือทานามัยบุญสำเร็จด้วยการให้ทาน ศีลามัยบุญสำเร็จด้วยการรักษาศีล ภาวนามัยบุญสำเร็จด้วยการเจริญภาวนาว่ากันมานานแล้ว อันนี้ถือตามข้องรัตนตรัยแก้วมีที่หลายโพธิ์ โดยเฉพาะขอประโยชน์บอกแล้วสิมาสั่งรวมกัน เบื้องต้นที่เฮ็ดอยู่นี่นั่นนิมนต์พระมาเป็นหลัก ให้ถือสวาพระนี้เป็นน้ำบุญให้ญาติโยมมาใส่ทาน แต่ว่าพระสงฆ์เป็นน้ำบุญของโลกประสงค์บ่ได้บุญนำบ่แม่นบุญ ฉะนั้นเราชาวไทยพี่น้องพุทธศาสนา บัดนี้ช่วยกันจันลง บัดนี้ทางด้านศาสนาจริยธรรมนำบัดนี้ครับ คำว่าบุญว่านั้นต้องประกอบกับศีล กับให้มีสมาธิเพิ่มพูนจำบุญได้ คันน้อยวางศีลห้าโตบุญเฮากะขาด บุญนี่เป็นของสะอาด คือกับพระเพิ่นบ่เอาได้ แล้วบัดนี้คือกับพระเพิ่นบ่เอาได้ตลอดกาล ผู้ลางคนยังออกจากบ้าน ลูกหลานถามว่าสิไปหยังแม่ใหญ่ กูสิไปเอาบุญ พะนะมันบ่คือไปเก็บเห็ดเด้อ พอใส่เอาหั่น ให้มีขันติการอดทนจักทนบาป คือจั่งเฮาหาบน้ำคันถังรั่วก็หัวหาย บ่มีบุญสิได้ที่แรกก็ต้องรักษาศีล พะนะเฒ่าพ่อเฒ่าแม่เฮา นับจากไสไปไส นับแต่โตปานาตลอดไปถึงต้น โตปานาโตต้นให้สังวรอย่าทำบาป ห้ามแต่ศีลข้อต้นบ่พอ ข้าจะล่วงเกิน ตัวที่สองเพิ่นบัดนี้เรียกว่าทินนา อันนี้ก็ห้ามบ่หาเอาทรัพย์หมู่เจ้าของเขาห้าม ยามมาฟังลำนั้น ยามมาทำบุญนั้น ผู้ลางคนก็ดีเติบ ผู้ลางคนเหลียวแต่ว่ามาฟังลำ เหลียวแต่ว่ามาเอาบุญเที่ยวไปหาลักเกิบเจ้าของเพิ่นถอดไปคลองน้ำเจ้าบ่เหลือ ผู้จั่งหนึ่งกินเหล้าแล้ว เมาเหล้าแล้ว ทำท่าเป็นกะลิงกะเลีย เผลอแล้วใส่เหล้าไปเสีย นี่ละพอทินนาบ่พาเฮ็ดบาปกรรมสินำทอง แนวเจ้าของเขาห้ามอย่าเอาคือเฮาซัวเมามาแล้วขอโทษ ลักฮอดเกิบหลวงปู่ เกิบเจ้าหัว เกิบกำนันผู้ใหญ่บ้านเอาเรื่อยว่าแต่เห็น ฉะนั้นควรงดเว้นจั่งคือทานมาเอาบุญ สิลักคนไปติดทุนในลาภไว้มีเงินล้าน ภาษีอ่านบ่พาเอาคนเฮาอย่าสิเสียเบียดทางใดบ่ถือเป็นสิเงินมันบ่อยู่โลด ข้อที่สามก็ควรหลีกให้พ้น คือเพิ่นว่าโตกามี อย่าคุยผิดกับดอกลูกเมียของท่าน หมายความว่าอย่าไปหาเรื่องดอกเมียเขาเว้าง่ายๆ นมเมียเขาก็อย่าคิดอยากไปเห็นดูตัว ท่านอย่าขันเขียวดอกใส่มัน ปล่อยไว้หั่นผัวเพิ่นมีโซ่เพิ่นมีหักสิคัน ผู้เขาแต่งดอกมีสิทธิ์ เฮาบ่มีอย่าไปคิดทางไกล อย่าไปกลัวผู้ลางคนคันเห็นผัวเขาเซ่อ เขาถามบ้านบ่ออก หยอกมือนั่นเลี้ยวหันหยอกมือนี่ ก็เลยเล่นแม่นตึงเข้าหมอแข้ง โอ้โห เอาแล้วบักหล่า เอาหาเร่เด้อเว้าซ้ำละไปสาก่อนเนาะได้ บังลายยาย แม่นก่อนละผู้ฟังมันเยอะ เด้อ ลองเป็นละลองละบวน ดวงก็กระซ้อนเอาไว้แต่ว่าหลัง เดินมาแล้วนี่ก็ปล่อยแห้ง จะขอน้ำมาดังใส่กันละกัน เด่นนอน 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 ขอบคุณครับ ตามหาลำก็จะสับลงได้ มักไว้มันสาจังได้ ง่ายว่าลำไม่ไว้บ่สาทันสาแยงก่อน ครับผม สวัสดีครับ สวัสดีพี่น้องสุขุมสุขคน พวกข่าวหมอลำคณะน้อยแสงลูฟ้า จากอำเภอเฉลิมพระเกียรติบุรีรัมย์เฮาเด้อ เอาทางนี้ก็มา มาแล้ว มา มาแล้ว ลำก่อนแบบใหม่ ทุกสมัยเด้อ เป็นสู่มือ สู่มือก็ฟังแล้วม่วนกัน โอ้ย นั่นล่ะ ทีเดียวนี่นั่น นี่นั่นล่ะเป็นยุคให้ถือ นี่นั่นล่ะเป็นยุคให้ถือ บ่ว่าไทยเด้อ เป็นหรือจีน คือจะกะม่วนเฮฮาดิน ม่วนเฮฮาดิน กินดื่มเหล้าเมามาแล้วสูง ลำตึงเป็นสิ่งตาสิ่งเบิ่งสาว เก็บเอาผมยาวเสื้อลาย เก็บเอาผมใหญ่เสื้อลาย สวยบาดใจไทยไล่มายอม ทีนี้ไม่กล้าจะบอก ทีนี้ไม่กล้าจะบอก ว่าเธอหลอกอกหักดังปอ ปอละดังปอ ดังปอ ดังปอ ปอละดังปอ ดังปอ ดังปอ มายิ้มงามแต่เนาะสาวหมอลำ ทางดอยโพดเนาะ เอาต่อครับคุณพ่อ เอาพี่น้องเอ้ย ม่วนนำกันเด้อ เอาเด้อ ผู้นี้ลำพอง มื้อนี้แล้วก็ลำแข็งแข็งลิ้น มื้อนี้แล้วก็ลำแข็งแข็งลิ้น ติดเด้อพ่ออาจารย์ผู้สอน ผู้สอนก็แต่งสอนสังเกต ไปให้มันเป็นข้อประวัติการสั่งแต่ง นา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  แต่งเด้อแม่นั่นล่ะพี่น้อง พี่น้องทำใจ ไปเด้อแม่นะกะว่าไผได้ไผ เด้อพ่อละกะว่าไผได้ ไผได้การแข่งทางปลอดภัย เต้นดะดะดะ เต้นนอน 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 โอ้วันเอ้ย มีคู่สู่กันมาแล้ว เพราะว่าเก่งยาก เก่งยากไม่ไปมันจับปลายเลี้ยง นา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  เลี้ยงนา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  ไปเด้อคุณนายอย่าเห็นพอหลอก พอหลอกกะคือบังตรงทาง ผมเด้อแม่นี่กะแห่งขี้ย่าน ผมเด้อพ่อนี่กะแห่งขี้ย่าน ขี้ย่านการแข่งทางลำ เพราะเด้อแม่เอาว่าเสียงบ่ดี บ่ดีเถิงบ่มีความรู้ เป็นผู้สอนให้กับผมลำจากเทีย นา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  เด้อแม่เด้อเป็นพี่น้อง พี่น้องกะเที่ยวยืนยองยำ เด้อเด้อแล้วแถวใดเดียเทียงเสียง เด้อแม่เขาซาตึงตึง ตึงตึงกะทำเจ้าสู่เดียว นี่ละพ่อว่าหมอลำเหียว นี่ละแม่นี่ว่าหมอลำเหียว ลำเหียวเก่งกินดินไทยบ่ เด้อพ่อบ่มีไผเทียมทัน เทียมทันเลี้ยงลำเขาเลย ไผบ่มีคนสุขกะมองเห็นเปลี่ยนแปลงกัน นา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  กันเด้อแม่ผมเป็นแม่ปี แม่ปีผมมีบ่มา พวกศรัทธาเด้อแม่นไปเว้า ไปเว้าเอาผมว่าลำใส่ ลำใส่ ลำใส่ เป็นนกโดนเอ้ย โควิดเนาะ